모금 목걸이 걸고 건들건들 걸으면 너랑 연인인 책 떠벌리고 다녀도 돼 of course not 넌 놈의 거치장에 도움을 준 것 뿐 널 다루기엔 좀 많이 서툰 랩 실력에게 흘러 터진 군뱅이들과 달리 난 꾸준히 공부와 연구를 해 너의 매력을 널리 알리고 싶어 211년 부통대 여의도를 들쑤시며 PR했지 uh 이게 진짜 platonic lip look girl I'ma be honest 운명이란 표현이 딱 어울려 힙합과 난 싸이행 그 새끈 해봤자 one nice thing